도시화되어 가고 있는 우리의 환경. 동물들은 점점 살아갈 곳을 잃어가고 있어요. 동물들이 사라진 곳, 미래는 어떻게 될까요? 우리가 살고 있는 이곳 지구는 우리만의 별이 아닙니다. 여기 동물들의 서식지 문제를 함께 의논하는 프로젝트가 진행됩니다. 서울시와 동행숲 네트워크에서 진행하는 예술동물원이 바로 그것입니다. 살아있는 모든 것들을 위해 캠페인을 벌이고 함께 궁리하며 환경과 동물에 대한 사랑을 예술로 표현합니다. 이런 활동은 어떤 미래를 만들어낼까요? 아마도 더 많은 예술가들과 시민들의 움직임을 만들어낼 것입니다. 이 문제를 다루는 동행숲 네트워크는 동물의 서식지 문제를 다루는 국내 최대의 커뮤니티입니다. 자, 그럼 이 동행숲은 어떻게 생겨나기 시작한 것일까요? 동물들과 지구를 위한 범국민적 커뮤니티에 대한 태도는 예술인과 문학의 인사들이 생태계와 자연을 위해 함께 뜻을 모으기로 하면서 발족되었습니다. 그 인연들이 쌓이고 각기의 전문가들이 함께하면서 이 네트워크는 더 단단해지고 다양한 활동을 펼쳐가고 있습니다. 사실 아파트와 상업시설이 들어서면서 동물들은 자신들의 자리를 잃어가고 있습니다. 알고 보면 이로 인해 손해를 보는 건 동물뿐만이 아닙니다. 깨끗한 물과 공기, 그리고 안정적 정서를 원하는 인간도 도시화로 인한 악영향을 감당해야 하는 것은 마찬가지입니다. 사람과 동물이 함께 공존해 살아갈 수 있는 방법은 없는 것일까요? 동행숲 네트워크와 서울시가 함께 하려는 일이 바로 그런 것들입니다. 함께 환경 문제를 논의하고 시민들의 의식에 영향을 줄 캠페인을 준비하고 의미 있는 행사들을 통해 동물의 서식지 문제를 즐겁게 풀어갑니다. 뿐만 아니라 예술가들과의 콜라보레이션을 통해 환경에 대한 진지하고 의미 있는 메시지를 사회 속에 전달합니다. 2017년 동행숲 네트워크는 서울시 푸른 도시국과 힘을 합해 예술동물원 프로젝트를 진행했습니다. 선유도에서 그리고 남산에서 자연의 소중함을 알리는 예술인들의 작품 활동이 있었습니다. 그리고 서울 시민과 예술인들이 함께하는 아카데미를 통해 진지한 의견을 나누었습니다. 우리는 이런 활동이 전국으로 그리고 전 세계로 확대되길 원합니다. 그렇게 인간과 동물 모두가 조화롭게 사는 세상이 만들어지고 있습니다. 이 시점에서 우리는 잠시 멈추어 생각합니다. 우리가 말하는 동행이란 무엇일까요? 우선적으로 동행은 동물이 행복한 세상, 즉 좋은 환경입니다. 동물이 행복해야 인간도 행복할 수 있습니다. 왜냐하면 인간 역시 동일한 환경에서 행복감을 느끼기 때문입니다. 또한 동행은 함께하는 가치입니다. 우리 중 한두 사람에 의해 환경은 바뀌지 않습니다. 모두가 함께해야 바뀔 수 있습니다. 함께 의논하고 함께 노력하는 동안 세상은 서서히 바뀌어 갑니다. 우리는 함께하는 것의 가치를 알고 있습니다. 동행할 때 우리는 우리가 살고 있는 지금뿐만 아니라 미래 세대에 깨끗하고 건강한 삶의 공간을 전달할 수 있습니다. 우리는 동행합니다. 동료 인간과 동물들을 위해서.